잘라가야겠다. 다들을 12로 할까? 두껍게? 얇게? 제일 두꺼운 거 14. 14라 해도 근데 얼마 안 돼. 뭐야? 반은 안 잘라. 반은 그냥 갖고 왔고. 저기 옆에 봉투에다가 다면 될 것 같아. 이거를 어떻게 여기 위에다 올렸지? 그 사람은? 뭘. 아이고. 바로 다 넣어, 저기. 빵 싶은데? 그래. 빵 진짜 그냥. 이것도 자를까? 그건 그냥 갖고 가자. 오, 예. 너. 이거 어때? 그거 고르려고 그래. 몇 번이지? 99번. 야호. 장바구니 종이백 하나 사야겠다.
파랗게 그치? 랑치캔. 그치? 음.